హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో టాపిక్ వచ్చేసి మీరు ఇక్కడ కొత్త సీలింగ్ ఫ్యాన్ యొక్క కోరిక చూస్తున్నారు కదా. సో దీని మీద మనం సీలింగ్ ఫ్యాన్లు ఏ విధంగా ఇన్స్టాల్ చేయాలి, అదేవిధంగా దీనికి సంబంధించిన వైర్స్ కనెక్షన్ అనేది ఏ విధంగా చేయాలి ఏంటి అనేది స్టెప్ బై స్టెప్ క్లారిటీగా ప్రాక్టికల్గా అయితే ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్, నేను చేసుకుంటూ. ఓకేనా? సో మీరు వీడియో అయితే స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి. దీనికి సంబంధించిన నాలెడ్జ్ అయితే అర్థమవుతుంది మీకు. అండ్ ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని డైలీ అయితే ఫాలో అవుతుందండి ఫ్రెండ్స్. సో ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఇక్కడ కూర అయితే ఓపెన్ చేస్తున్నాను. ఇక్కడ మీరు చూడొచ్చు, మనకి బాక్స్ అదేవిధంగా పేపర్లో అయితే రావడం జరిగింది కూర అనేది. సో ఇక్కడ మీరు చూస్తున్నారు కదా, మనకి ఇది 14 స్లాట్ కోర్ ఫ్రెండ్స్. ఇక్కడ మీరు చూసుకున్నట్లయితే 1 2 3 4 5 6 7 8 9 10 11 12 13 14. ఓకేనా? మనకి 14 కాల్స్ అయితే రావడం జరిగింది ఇందులోకి. మనకి ఇందులో 12 స్లాట్ కోర్స్ కూడా అవైలబుల్గా అయితే ఉండడం జరుగుతుంది. అంటే మన సీలింగ్ ఫ్యాన్ బాడీని పట్టేసి మనకి అందులో ఉన్న రోటార్లో మనకి ఎటువంటి స్టార్ట్ అనేది సెట్ అయితే చూసుకొని మనం అయితే సెట్ చేసుకోవాల్సి ఉంటుంది. అండ్ ఇక్కడ మీరు చూసుకున్నట్లయితే నేను ఈ పక్కన అయితే పెట్టేస్తున్నాను. సో ఇక్కడ మనకి సీలింగ్ ఫ్యాన్ బాడీ అనేది చూసుకోవచ్చు ఫ్రెండ్స్ మీరు పైన కింద. ఓకేనా? మనకి ఇందులో బేరింగ్స్ అయితే ఆల్రెడీ ఇన్స్టాల్ అయ్యి ఉండడం జరిగింది. 6201 6202. ఓకేనా? మనకి దీనికి సంబంధించిన కెపాసిటర్, క్లాంపులు, స్క్రూలు అయితే ఇక్కడ పక్కన అయితే పెట్టేస్తున్నాను నేను. ఓకేనా? సో మనం నార్మల్గా దీంట్లో ఉన్న కోర్కి వైండింగ్ చేసుకున్నా సరిపోతుంది. మనకి కొన్ని కేసెస్లో ఏమవుతుందంటే వైర్ అనేది కట్ చేసి లోపల బర్న్ అయిపోయి కొంచెం ఇవి ఉన్నాయి కదా ప్లేట్స్ విడిపోవడం, లేదు అని అంటే మనకి కొంచెం టైం పట్టాలి, అర్జెంట్గా కావాలంటే అన్న సమయంలో మనం ఏంటంటే ఈ విధంగా డైరెక్ట్గా కూర అనేది కొనుక్కొచ్చేసి డైరెక్ట్గా ఇన్స్టాల్ అయితే చేయడం జరుగుతుంది ఫ్యాన్లో. ఓకేనా? సో మనం దీన్ని ఏ విధంగా చేయాలి అనేది ఇప్పుడు మీరు చూసుకున్నట్లయితే మనం కూర అనేది తీసుకునే ముందు మనకి రోటర్లో కరెక్ట్గా రొటేట్ అవుతుందా లేదా అనేది చెక్ చేసుకోవాల్సి ఉంటుంది. నేను ఇక్కడ నార్మల్గా సెట్ చేస్తున్నాను చూడండి ఇక్కడ. సో ఇక్కడ మీరు చూడొచ్చు, మనకి రోటార్ అయితే కరెక్ట్గా అయితే ఉంది. మనకి స్టార్టర్ అనేది చాలా పర్ఫెక్ట్గా అయితే తిరుగుతుంది ఇందులో మనం సెట్ చేసిన కోర్ అనేది. ఓకేనా? సో ఈ విధంగా అయితే సెట్ చేసుకోవాల్సి ఉంటుంది. సో ఈ విధంగా లోపల అనేది పెట్టేసిన తర్వాత ఇక్కడ మనకి పైన బాడీ ఉంటుంది కదా. సో ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి పైన బాడీ అయితే మనకి షాఫ్ట్లో కూడా టైప్స్ ఉండడం జరిగింది. ఏ విధంగా అంటే ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి షాఫ్ట్కి ఈ విధంగా కట్ అయితే వచ్చింది. మనం వైర్స్ అనేది చాలా సింపుల్గా ఈ విధంగా అయితే తీసుకోవచ్చు బయటికి. ఇక్కడ మీరు చూస్తున్నారు కదా ఈ విధంగా. ఓకేనా? అలా కాకుండా కొన్నిటికి కటింగ్ అనేది రాదు. అటువంటి కేసెస్లో ఈ హోల్లో నుంచి మనం ఏదన్నా ట్వీజర్ సహాయంతో అయితే లాక్కోవాల్సి ఉంటుంది. ఓకేనా? సో ఇది ఫ్రెండ్స్, ఇక్కడ మీరు చూసుకుంటే నేను నార్మల్గా ఇందులో పెట్టేసి రొటేట్ చేసుకుంటే చాలా పర్ఫెక్ట్గా అయితే రొటేట్ అవుతుంది. చాలా పర్ఫెక్ట్గా అయితే సెట్ అయింది మనకి సీలింగ్ ఫ్యాన్ బాడీకి కోర్ అనేది. ఇప్పుడు మనం ఏం చేద్దామంటే ఇక్కడ పైన క్యాప్ అయితే ఇన్స్టాల్ చేసుకుందాం. ఓకేనా? సో ఇక్కడ ఆల్రెడీ బేరింగ్స్ అనేది ఉండడం జరిగింది. డైరెక్ట్గా మన హోల్స్లో నుంచి సో ఇక్కడ మీరు చూస్తున్నారు కదా ఈ విధంగా అయితే సెట్ చేసుకోవాల్సి ఉంటుంది. అయితే మనకి ఇక్కడ దీనికి ఈ 2 రెక్కల కోసం కాకుండా ఇంకా 1 హోల్స్ అయితే రావడం 1 హోల్ అయితే రావడం జరుగుతుంది. ఆ 1 హోల్స్ అనేది ఇక్కడ మనకి కింద ప్లేట్కి అయితే ఉండడం జరుగుతుంది. అవి చూసి కరెక్ట్గా సెట్ చేసుకోవాల్సి ఉంటుంది. మంచి ఇక్కడ మీరు చూసుకున్నట్లయితే నేను ఈ విధంగా ప్రెస్ చేస్తున్నాను. మనకి ప్రెస్ చేసినట్లయితే మనకి కావాల్సినది అయితే వెళ్తుంది. అప్పటికే కొంచెం ఏదైనా గ్యాప్ ఉన్నట్లయితే మనం పైనుంచి ఏదైనా పెట్టేసి హ్యామరింగ్ చేసుకుంటే సరిపోతుంది. ఓకేనా? సో ఇక్కడ మీరు చూసుకుంటే ఆల్మోస్ట్ అయితే డీప్ అయింది ఫ్రెండ్స్. మనకి ఇక్కడ మీరు చూడొచ్చు, మనకి లోపల రొటేట్ అవుతుంది కదా. సో ఓకేనా? మనం ఈ విధంగా పైనుంచి ఏదైనా పెట్టేసి హ్యామరింగ్ అనేది చేసుకున్నట్లయితే మనకి ఇంకా కిందకి అయితే దిగుతుంది. సో నేను అది కూడా చేసి చూపిస్తాను మీకు. సో ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి గ్యాప్ అయితే లేకుండా చాలా పర్ఫెక్ట్గా అయితే ఫిట్ అయిపోవడం జరిగింది ఫ్రెండ్స్. నేను ఇక్కడ లైట్గా చుట్టూ అయితే హ్యామరింగ్ అయితే చేసుకోవడం జరిగింది. ఓకేనా? సో ఈ విధంగా సెట్ అయిన తర్వాత మీరు ఇక్కడ చూడొచ్చు, చాలా పర్ఫెక్ట్గా అయితే రొటేట్ అవుతుంది. మనకి ఎటువంటి సౌండ్ అయితే లేదు. మనకి నాయిస్ అనేది కొన్నిటికి ఏమవుతుందంటే స్టేటర్ రోటర్ సెట్ అవ్వకపోతే నాయిస్ అయితే వస్తూ ఉంటుంది. సో అటువంటి కేసు అయితే ఏం లేదు ఫ్రెండ్స్, చాలా పర్ఫెక్ట్గా అయితే రొటేట్ అవుతుంది. సో ఇప్పుడు నేను దీనికి సంబంధించిన ఈ విధంగా స్క్రూస్ వస్తాయి కదా. సో ఆ స్క్రూస్ అయితే ఒక్కొక్కటిగా అయితే వేసుకుంటున్నాను. ఇక్కడ మీరు చూడొచ్చు. సో స్క్రూస్ అనేది వేయడం అయిపోయిన తర్వాత నేను కనెక్షన్ డీటెయిల్స్ అనేది చాలా పర్ఫెక్ట్గా అయితే మీకు చెప్తాను ఫ్రెండ్స్, అబ్జర్వ్ చేస్తూ ఉండండి. ఓకేనా? సో ఈ విధంగా అయిపోయిన తర్వాత నేను స్క్రూ డ్రైవర్ సహాయంతో వాటిని అయితే టైట్ అయితే చేసుకుంటున్నాను. సో ఈ 3 ఈవెన్గా అయితే టైట్ చేసుకోవాల్సి ఉంటుంది. ఇక్కడ మీరు చూడొచ్చు, మనకు చాలా పర్ఫెక్ట్గా అయితే రొటేట్ అవుతుంది ఫ్యాన్ అనేది. సో ఇక్కడ మీరు చూడొచ్చు. సో ఫ్రెండ్స్ చూస్తున్నారు కదా, మనకు పర్ఫెక్ట్గా అయితే రొటేట్ అవుతుంది ఫ్యాన్ అనేది. సో ఇప్పుడు మనం దీనికి కనెక్షన్స్ అనేది చేద్దాం ఫ్రెండ్స్. ఏ విధంగా చేస్తారు ఏంటి అనేది ముందుగా చెప్తున్నాను, ఇక్కడ చూడండి. సో ఇక్కడ కనెక్షన్ గురించి చూసుకున్నట్లయితే మనకి దీనికి 3 వైర్లు అయితే రావడం జరిగింది. ఇక్కడ రెడ్ ఒకటి, బ్లూ ఒకటి, ఎల్లో ఒకటి. ఓకేనా? మనకి ఒకటి కామన్, ఒకటి స్టార్టింగ్ సంబంధించి, ఒకటి రన్నింగ్కి సంబంధించి. నార్మల్గా మనం వైండింగ్ అనేది చేసినప్పుడు మనం స్టార్టింగ్ నుంచి 2, రన్నింగ్ నుంచి 2, 4 వైర్లు అయితే తీసుకోవడం జరిగింది.
తీసుకోవచ్చు. బట్ మనకి ఇక్కడ ఏంటి అని అంటే ఒకటి కామన్గా అయితే రావడం జరిగింది రెడ్ అనేది, ఓకేనా. అండ్ మనకి ఇక్కడ ఎల్లో వచ్చేసి స్టార్టింగ్, ఇక్కడ బ్లూ వచ్చేసి రన్నింగ్. సో ఇవి మీరు సిరీస్ ల్యాంప్ ద్వారా లేదంటే మల్టీమీటర్ ద్వారా కూడా అయితే చెక్ చేసుకోవచ్చు ఫ్రెండ్స్, ఓకేనా. సో ఇప్పుడు మనం దీనికి కనెక్షన్ అనేది ఏ విధంగా చేయాల్సి వస్తుంది ఏంటి అని అంటే, ఇక్కడ మీరు చూసుకున్నట్లయితే నేను కెపాసిటీ ల్యాంప్ అయితే ముందుగా అయితే దీన్ని ఫిట్ చేసుకుంటున్నాను ఇక్కడ స్క్రూ సహాయంతో. ముందుగా దీనికి కెపాసిటీ ల్యాంప్ అనేది ఫిట్ చేసుకున్నట్లయితే కనెక్షన్స్ అనేది మీకు క్లారిటీగా అయితే అర్థమవుతాయి ఫ్రెండ్స్. మనకి ఏ వైర్ ఎటుపోతుంది, దేనికి కనెక్ట్ అవుతుంది ఏంటి అనేది, ఓకేనా. ఓకే, ఇక్కడ కనెక్షన్ అయితే అయిపోవడం జరిగింది ఫిట్టింగ్ అనేది. సో ఇప్పుడు మీరు చూసుకున్నట్లయితే నేను కామన్ అయితే వదిలేస్తున్నాను. ఇక్కడ మనకి పైన ఎల్లోకి ఒకటి కనెక్ట్ చేస్తున్నాను, ఇక్కడ జాయిన్ చేస్తున్నాను, ఓకేనా. ఇంకా రిమైనింగ్ అయితే బ్లూకి అయితే జాయిన్ చేసేస్తున్నాను, ఇక్కడ మీరు చూడొచ్చు. సో చూశారు కదా, మనకి కనెక్షన్స్ అయితే కంప్లీట్ అయితే అయిపోవడం జరిగింది. అండ్ మనకి పవర్ వైర్లు అనేది కామన్కి ఒకటి, రన్నింగ్ ఒకటి అయితే కనెక్ట్ చేసుకోవాల్సి ఉంటుంది. అయితే మనకి దీంట్లో కామన్ రన్నింగ్కి స్టార్టింగ్ డిఫరెన్స్ ఏంటంటే మనకి ఫ్యాన్ రొటేషన్లో అయితే డిఫరెన్స్ అయితే ఉంటుంది ఫ్రెండ్స్. నార్మల్గా మనకి ఫ్యాన్ అనేది ఈ విధంగా రొటేట్ అవుతుంది కదా, మనం స్టార్టింగ్కి కనెక్ట్ చేసినట్టు ఈ విధంగా రొటేట్ అవుతుంది, డైరెక్షన్ అనేది చేంజ్ అవుతుంది, ఓకేనా. సో నేను ఇక్కడ మీరు చూసుకున్నట్టు ఒకసారి మీకు టెస్ట్ చేసి చూపిస్తాను ఫ్రెండ్స్, మనకి డైరెక్షన్ అనేది ఏ విధంగా ఉంది ఏంటి అనేది, ఓకేనా. సో ఫ్రెండ్స్ నేను ఇక్కడ సిరీస్ వైర్ అయితే తీసుకోవడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు కదా, మనకి బల్బ్ అయితే గ్లో అవుతుంది. సో నేను ఇక్కడ బ్లూకి అయితే టచ్ చేస్తున్నాను, మనకి షాఫ్ట్ అనేది ఈ విధంగా రొటేట్ అవ్వాలి, అప్పుడు ఫ్యాన్ అయితే ఈ విధంగా రొటేట్ అవుతుంది, ఓకేనా. సో ఇక్కడ నేను కామన్కి ఒకటి, సో మీరు చూశారు కదా, మనకి సేమ్ రొటేషన్ అయితే వచ్చింది మనకి పర్ఫెక్ట్గా. సో మనకి బ్లూ వచ్చేసి మనకి రన్నింగ్, ఇక్కడ మీరు చూడొచ్చు. సో చూశారు కదా, మనకి పర్ఫెక్ట్గా అయితే రొటేట్ అనేది వచ్చేసింది, ఈ విధంగా అయితే రొటేట్ అయింది. సో దీని అర్థం ఏంటి అంటే మనకి చాలా పర్ఫెక్ట్గా అయితే కనెక్షన్స్ అనేది అయిపోవడం జరిగింది, ఓకే. సో నేను ఇక్కడ సిరీస్లోనికి రిమూవ్ చేసేస్తున్నాను. సో ఇప్పుడు ఏంటి అని అంటే మనకి వైర్స్ అనేది ఇక్కడ క్లాంప్ ఉంటుంది కదా, ఈ క్లాంప్లో దానికైతే సెట్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్, అది కూడా సెట్ చేసేస్తాను. సో ఇక్కడ టెస్టర్ సహాయంతో అయితే ఇక్కడ స్క్రూస్ అనేది లూజ్ చేసేసి ఇదైతే సెట్ చేసుకుంటున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, మనకి ఇక్కడ మీరు చూసుకున్నట్టయితే నేను ఫస్ట్ పైన అయితే రెడ్ అయితే కనెక్ట్ చేసుకుంటున్నాను. మనకి ఇక్కడ డైరెక్ట్ అయితే ఒక పవర్ సప్లై అయితే రావాల్సి ఉంటుంది, అంటే మనకి పవర్ వైర్లు అనేది కనెక్ట్ చేస్తాం కదా, దాంట్లో అయితే సెట్ అవుతుంది ఇది. అండ్ మనకి ఎల్లో వచ్చేసి మనం స్టార్టింగ్ అనుకున్నాం కదా, సో దానికైతే మనం పవర్ సప్లై అయితే ఇవ్వాల్సిన అవసరం లేదు. ఒకవేళ దానికి ఇచ్చినట్టు రొటేట్ అయితే రివర్సల్లో రొటేట్ అవుతుంది కాబట్టి అది మిడిల్లో అయితే సెట్ చేస్తున్నాను నేను. అది మిడిల్లో సెట్ చేసుకున్నట్లయితే మనకి దానికి సప్లై అనేది పోదు, ఓకేనా. సో నేను ఈ 3 వైర్లను కనెక్ట్ చేసేసి మీకు ఒకటేసారి చూపిస్తాను, వీడియో అనేది ఎక్కువగా లెంత్ అవ్వకుండా. సో ఇక్కడ మీరు చూసుకున్నట్లయితే నేను 3 వైర్లు అయితే కనెక్ట్ అయితే చేసుకోవడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మీరు క్లారిటీగా ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. ఇక్కడ మీరు చూసుకున్నట్లయితే పైన రెడ్ ఉంటుంది కదా, సో అదైతే కామన్ అయితే సెట్ చేసుకోవడం జరిగింది. సో మనం ఇక్కడ ఒక పవర్ వైర్ అయితే కనెక్ట్ చేస్తాం కాబట్టి, నెక్స్ట్ నేను ఎల్లోని మిడిల్లో అయితే పెట్టుకున్నాను. ఇది మనకి ఏంటి అని అంటే స్టార్టింగ్, సో దీనికి అవసరం లేదు. నెక్స్ట్ మనకి ఇక్కడ బ్లూ ఉంటుంది కదా, అదే రన్నింగ్. సో ఇక్కడ ఒక పవర్ వైర్ అనేది కనెక్ట్ చేస్తాం మనం, ఓకేనా. సో ఇక్కడ మీరు చూడొచ్చు, చాలా పర్ఫెక్ట్గా అయితే రొటేట్ అవుతుంది. అదేవిధంగా కనెక్షన్స్ కూడా మీకు క్లారిటీగా అయితే చెప్పడం జరిగింది. సో ఇప్పుడు మనం ఇక్కడ వైర్స్ అనేది కనెక్ట్ చేసేసి ఫ్యాన్ రొటేషన్ అయితే చూద్దాం ఫ్రెండ్స్, పర్ఫెక్ట్గా ఉందా లేదా అనేది. సో నేను దానికోసం ఇక్కడ ఈ వైర్స్ ఉన్నాయి కదా, సో ఈ వైర్స్ అయితే అక్కడ కనెక్ట్ చేసుకుంటున్నాను. అదే ఇక్కడ కనెక్షన్ అయితే చేసాను ఫ్రెండ్స్. ఇప్పుడు నేను డైరెక్ట్గా పవర్లో అంటే సిరీస్లో అయితే పెట్టి మీకు చూపిస్తాను. సో ఇక్కడ మీరు చూసుకున్నట్టయితే నేను కట్టినట్టు సహాయంతో అయితే పట్టుకోవడం జరిగింది. ఇక్కడ మీరు లిఫ్ట్ చేస్తున్నాను నేను ఫ్యాన్ని. సో ఇప్పుడు దీన్ని కనెక్ట్ చేస్తున్నాను ఫ్రెండ్స్, లెగ్ని మీరు అబ్జర్వ్ చేయండి. సో ఫ్రెండ్స్ చూస్తున్నారు కదా, మనకి ఫ్యాన్ అయితే రొటేట్ అవుతుంది, చాలా పర్ఫెక్ట్గా అయితే రొటేషన్లోకి అయితే వచ్చేసింది. సో ఇక్కడ మీరు చూస్తున్నారు కదా, ఎటువంటి ప్రాబ్లం అయితే లేదు ఫ్రెండ్స్, చిన్న సౌండ్ కూడా లేదు, డిస్టర్బెన్స్ సౌండ్. చాలా పర్ఫెక్ట్గా అయితే రొటేట్ అవుతుంది ఫ్యాన్ అనేది, ఓకేనా. సో దీనికి రెక్కలు అనేది ఫిట్ చేసేసి సెట్ చేసుకుంటే చాలా పర్ఫెక్ట్గా అయితే సరిపోతుంది, ఓకే. సో నేను ఇక్కడ ఆఫ్ చేసేస్తున్నాను. సో ఫ్రెండ్స్ ఇక్కడ ఫ్యాన్ అయితే ఆఫ్ చేయడం జరిగింది. సో ఫ్రెండ్స్ చూశారు కదా, మనకి కొత్త కోర్ అనేది ఏ విధంగా ఇన్స్టాల్ చేస్తారు సీలింగ్ ఫ్యాన్లో. సో వీడియో నచ్చినట్టయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.